హాయ్ అండి, దిస్ ఈజ్ గయాజ్ ఎలక్ట్రానిక్స్. ఈరోజు మన దగ్గర ఒక MI 32 ఇంచెస్ టీవీ ఆడియో రావట్లని తీసుకొచ్చారు. సో మనం దీన్ని ఫైనల్గా ఒకసారి ఓపెన్ చేసి చూసిన తర్వాత ఇవి స్పీకర్స్ పోయి ఉన్నాయి. సో ఈ స్పీకర్స్ మనం రిమూవ్ చేసి మన దగ్గర ఉన్న ఒరిజినల్ స్పీకర్స్ ఏదైతే ఉన్నాయో ఆ స్పీకర్స్ మనం ఇన్స్టాల్ చేయడం ఉంది. సో ఈ MI టీవీలో మోస్ట్గా ఫెయిల్ ఏదైనా ఉందంటే ఈ స్పీకర్సే. సో ఈ స్పీకర్స్ ఒకసారి మనం రిమూవ్ చేసిన తర్వాత ఇలా ఎలా ఉందనేది ఒకసారి మనం చూద్దాం.